안녕하세요. 잘 들리시나요? 이거 먼저 보여드릴게요. 이거 핑크 플라워 이유스베리티 새로 나온 신메뉴예요. 여기 옆에 이렇게 이쁜 빨간 잎 같은 게 있죠. 이거 아마 여기다가 시럽 같은 거 이렇게 해서 그려주신 것 같아요. 근데 되게 이쁘네요. 네, 이거 시켰습니다. 이거 원래는 6,100원인데 쿠폰으로 해서 그냥 먹어요. 네, 원래는 톨 사이즈가 이게 6,100원. 저는 무료로 먹습니다. 무료는 아니죠. 저는 현대카드 쓰기 때문에 현대카드에서 별이 주기적으로 나와요. 그래서 쿠폰을 안 아끼고 써도 돼요. 쿠폰이 지금도 3장이나 더 있습니다. 그리고 그 쿠폰은 유효 기간이 있어요. 발행된 날로부터 한 달. 그래서 날짜가 빠른 것부터 먼저 써야 합니다. 이거 무슨 맛이라고 그러지? 핑크 플라워? 무슨 꽃잎 맛이 나는 것 같기도 하고, 유스베리 티? 무슨 티 같은데 꽃 맛이 난다고 그래야 되나? 좀 희한한 맛인데요. 달달해요. 근데 많이 먹어본 맛인데 무슨 맛인지 모르겠네. 맛있네요. 근데 약간 화장품 냄새도 나는 것 같아요. 저는 원래 이런 냄새 좋아하거든요. 약간 화장품 냄새 나는 거. 그래서 상관없는데 싫어하시는 분들은 좀 싫어하실 것 같네요. 약간 화장품 냄새도 나는 것 같고 좀 달고. 예, 저는 아까 홍대에서 일 끝나고 홍대 타이거 프레소라고 있거든요. 원래 거기가 타이거 슈가였어요. 근데 어느 날 타이거 프레소 커피집으로 바뀌었더라고요. 근데 거기가 커피가 2,000원이에요. 그리고 이제 나머지 메뉴는 비싸요. 근데 그래도 전반적으로 옆에 공차에 비하면 많이 쌉니다. 그래서 거기서 커피를 한 잔 마셨기 때문에 이번에는 유스베리티를 시켰어요. 그리고 또 쿠폰도 많아가지고 오늘은 일을 정말 많이 했습니다. 일할 때는 졸라 힘들었는데 끝나고 나니까 보람차더라고요. 오늘도 또 비행기 왕복 비행기 값은 벌었구나 그 생각하면은 또 보람차요. 그쵸? 돈 벌어서 놀러 가야지 생각하면 열심히 일할 수 있습니다. 그래서 일하고 홍대 가서 커피 한 잔 마시고 이거 참 흔들려가지고 그때 조심해야 된다고 그랬는데 제가 또 까먹고. 이게 무슨 맛이에요? 화장품 맛이 나네. 먹을수록 무슨 맛인지 전혀 모르겠습니다. 제가 원래 좀 미각이 둔해서 설명을 잘 못해요. 네, 저는 뭐 이번 주는 별일이 없었네요. 피어싱 확장에 정신이 팔려 있어가지고 피어싱 확장하러 다녔고, 그렇고 뭐 했을까요? 제가 저 반지도 샀네요. 반지. 제가 손이 좀 안 이뻐요. 손가락 마디가 되게 두껍죠. 고생 되게 많이 한 사람처럼 고생을 하긴 했는데 이게 손으로 고생을 많이 하진 않았거든요. 근데 손 마디가 되게 굵고 못생겼잖아요. 이게 반지 보이시나요? 이게 실반지를 좀 샀습니다. 네, 반지를 껴보고 싶은데 손가락이 못생겨서 반지가 안 어울려요. 그래서 그냥 실반지 한번 사봤어요. 서지컬 스틸 싼 거. 이거 뭐 3,000원? 이렇게 밖에 안 하는 거예요. 근데 뭐 가렵거나 그러지 않네요. 제가 약간 케바케더라고요. 어쩔 때는 서지컬 스틸인데도 간지럽고 금을 해도 간지럽고 막 되게 틀려요. 근데 그거는 간지럽더라고요. 그러니까 저한테 안 맞는 거예요. 그래서 빼버렸습니다. 예. 근데 요거는 얇아서 그런지 모르겠어요. 얘네는 괜찮네요. 너무 얇아서 그런가? 얘네는 아무 이상 없어요. 그래서 그리고 또 팔찌도 제가 얼마 전에 영상 보시면 서지컬 스틸 팔찌 하나 산 거 있거든요. 그것도 살짝 간지럽더라고요. 느낌이 딱 와요. 끼면은 여기가 막 가려운 게 아니고 살짝 그 신경이 쓰이게 살짝 근질근질해요. 근데 그거 한 대가 그렇더라고요. 그래서 당장 빼버렸죠. 제가 돈은 없는데 몸뚱이는 또 이렇게 공주님 몸뚱이래 가지고 다음 주부터
확장하러 가는데 일주일 단위로 가면 되거든요. 그때 가면 이제 은색으로 바꿀 거예요. 네. 최대한 기본으로 해야지 알러지가 없다고 하더라고요. 제가 몸에 알러지가 너무 잘 나는 체질이라서 바꾸러 갈 겁니다. 제가 가는 홍대 그 샵은 언니가 너무 칼이에요. 안 된대. 무조건 2주 있다 그래. 지금 아무리 괜찮아 보여도 속을 보면 진물이 날 수도 있고 고름이 날 수도 있고 그렇다고 절대 안 된다고 2주 있다 오라고. 근데 그게 더 믿음이 가는 것 같아요. 괜히 승리 급하게 일주일 있다 갔다가 덧나는 것보다 그냥 언니 말대로 2주일 있다 가서 하는 게 낫겠죠? 제가 토요일마다 여기 와서 이렇게 떠들잖아요. 저 일하는 분들은 쟤는 뭐 하는 애인가 할 거예요. 그쵸? 혼자 와서 자꾸 이렇게 떠들어서 마이크 차고 오고도. 근데 마이크 차야지 소리가 잘 들어가잖아요. 작게 말하니까. 네, 화각을 바꿨습니다. 사람들이 많이 왔다 갔다 해서 창피해요. 그래서 화각을 바꿨어요. 저 여기서 이것도 다 찍고 편집도 다 하고 갈 건데 부끄럽네요. 아직은 뻔순이가 아닌가 봐요. 이렇게 놓고 얘기하면 사람들이 잘 모르거든요. 근데 아까는 삼각대를 놓고 있어가지고 너무 티났어요. 네. 여러분은 이번 한 주 뭐 하셨어요? 좀 긴장을 하면 잠을 많이 못 자요. 뭐 맨날 한 얘기라서 다들 아시겠지만 제가 주말에는 새벽에 5시가 안 돼서 일어나야 되거든요. 근데 그 전날 이제 못 일어날까봐 되게 긴장을 하고 자요. 그러면은 이제 1시간마다 깨져. 그러니까 당연히 피곤하죠? 긴장을 하면 잠을 못 자요. 이 짓을 지금 몇 년을 하고 있는데도 긴장을 하네요. 저는 4월, 5월에는 무지무지 바빠요. 지금은 양반이죠. 4월, 5월은 정말 저는 주말에는 녹초가 됩니다. 녹초가. 그 대신 돈을 많이 벌지만 몸은 녹초가 됩니다. 그때 많이 벌어놔야죠. 또 겨울엔 또 좀 한가하거든요. 겨울에 춥고 그럴 때 이제 따뜻한 나라로 여행을 가려면 봄, 가을에 저희는 바쁘니까 봄, 가을에 돈을 많이 좀 벌어놔야 해요. 돈이 있어야 쓰러 다니죠. 지금도 무릎이 아파요. 확실히 옛날보다 무릎이 많이 아파졌는데 이게 신기한 게 무릎이 아픈 게 익숙해져 버린 거예요. 처음에는 그 무릎 아픈 게 좀 적응이 안 되거든요. 무릎이 왜 아프지? 평생 느껴보지 못한 통증이라. 근데 이것도 맨날 아프면은 그냥 무릎이 또 아프구나 하고 적응을 하게 되더라고요. 사람 몸이 진짜 신기한 것 같아요. 6월 달에 제가 다낭 갔다 오거든요. 6월 초에 다낭 갔다 오고 나서 이제 그때부터는 무릎 연골 주사를 맞으러 가야 합니다. 6월 이후에 주사 맞으러 오라고 해서 무릎 연골 주사 맞는 거 제가 컨텐츠도 만들어서 올릴게요. 또 우리 퇴행성 관절염 우리 환자분들 또 위해서 제가 영상 하나 올리겠습니다. 그리고 여름에는 뭐 부산이나 강릉이나 또 서울도 덥잖아요. 그러니까 가을까지 쭉 있다가 9월 달에 계약하면 또 비행기 값이 싸져요. 9월 달에 여행 한번 갔다 오고 또 가을 날씨 괜찮으니까 서울에 있다가 이제 11월 달쯤부터 이제 또 따뜻한 나라로 여행을 다녀야죠. 그러려면은 봄, 가을에 부지런히 일을 해야 합니다. 네, 그걸 생각하면 별로 이렇게 정신은 피곤하지 않아요. 뭐 다리는 좀 아프고 한데 다리는 좀 아파요. 제가 서서 일을 해야 하는 거기 때문에. 근데 정신은 그리 피곤하지 않습니다. 네, 내일은 또 일 끝나고 나면 맛있는 소고기도 먹고 맛있는 소주도 먹고 하는 날이라서 좋습니다. 행복해요. 근데 이건 진짜 화장품 맛이 나네요. 진짜 신기하네요. 이거 무슨 맛인지 아시는 분 좀 알려주세요. 이거 스타벅스 신메뉴 유스베리 티인데 이게 왜 화장품 맛이 나지? 유스베리라는 그런 녹차잎 같은 건가요, 이게? 제가 무식해서 알지를 못하네요. 저는 여기 앉아서 뭐 간단하게 또 떠들었지만 여기서 편집도 하고 좀 쉬다 나갈 거예요. 저는 내일 열심히 일해야 돼요. 그리고 다음 주 화요일은
정신과 가는 날입니다. 정신과 가서 좀 말씀드려야 될 게 있는 게, 제가 자꾸 이렇게 이상한 소리가 들리고 이상한 게 보이죠? 여러분도 그런 경우 많나요? 근데 그게 저 혼자 있을 때만 자꾸 들려서 누구한테 물어볼 수가 없어요. 나만 들리는 건지 너도 들었어? 이렇게 물어볼 수가 없는 거예요. 혼자 있을 때만 들려요. 미치겠네. 그리고 뭐 이렇게 보이는 것도 있잖아요. 뭐가 자꾸 지나가거든요. 그래서 뭐야, 벌레야? 이렇게 하고 놀래고 막, 저기 또 뭐가 지나가는 것 같고 또 놀래고 막. 그런데 그것도 혼자 있을 때 거의 보이고, 미치겠네요. 이거 왜 그런지 모르겠는데, 눈에 이상이 있는 건 아닌 것 같은데. 그래서 제가 막 찾아봤는데, 눈에 이렇게 뭐 검은 날파리가 날아다니듯이 그렇게 보이는 게 있대요. 근데 전 그건 아니거든요. 그냥 저기 뭐가 후다닥 이렇게 딱 지나가는 느낌이 나요. 이렇게 그냥 보여요, 그냥 그게. 날아다니는 느낌은 아니야. 그거는 아닌 것 같고요. 이상해요. 근데 그 소리는 진짜 이상해요, 저는. 왜 누구랑 같이 있을 때 소리가 안 들리는데 저 혼자 있을 때 계속 이상한 소리가 나요. 이렇게 부스럭부스럭. 또 뭐가 후다닥. 근데 뭐 저 혼자 있으니까 또 들었는지 안 들었는지 물어볼 수가 없잖아요. 그래서 저게 진짜 난 소리인지, 내 귀에 이상한 소리가 들리는 건지, 진짜 알 수가 없습니다. 저 같은 분들 계신가요? 저는 이게 너무 이상하네요. 어떻게 해야 되는 건지. 정신과 가서 한번 말씀드려 보려고요. 근데 뭐 말해도 뭐 그냥 스트레스가 많으신가 보네요. 그러시겠죠. 선생님이 신도 아니고 어떻게 아시겠어요. 그래서 한번 물어는 볼게요. 저 같은 분들이 있는 것 같긴 하더라고요. 지식인에 찾아보니까 저 같은 질문을 하신 분들이 계시더라고요. 그래서 한번 제가 물어는 보고 오겠습니다. 뭐라고 말씀하실지 모르겠지만. 그래서 하여튼 꼭 갈 때마다 물어볼 주제거리가 생겨서 참 다행이에요. 이번에는 그거 물어봐야 돼. 심해졌어요, 지금. 집에 가서도 계속 놀래요, 혼자. 그래서 거울 같은 거 놔두면 절대 안 돼요. 거울 놔두면은 진짜 심하게 뭐가 자꾸 지나가는 것 같아서 미칠 것 같아요. 그래서 거울은 집에 원래 없거든요. 근데 조그만 손거울도 다 뒤집어 놔야 돼요. 혹시라도 이렇게 거울이 서 있으면은 이상해. 왜 그런지 모르겠네, 진짜. 아무튼 오늘도 일주일에 헛소리 들어주셔서 감사합니다. 네, 저는 다음 주에 쉬는 날 영상 또 찍어서 올릴게요. 다음 주는 병원 가서 제가 지금 말한 거, 자꾸 이상한 소리가 들리고 이상한 거 보이는 거, 이거 왜 그런지 한번 여쭤보고요. 그다음에 또 다른 쉬는 날에는 어디 좋은 데 갈 데 있으면은 또 가서 그것도 찍어서 보여드리도록 할게요. 네, 오늘은 여기서 사라지도록 하겠습니다. 사람이 많아요. 창피해서 인사는 조용히 그냥 할게요. 안녕.